วัสดีค่ะพี่น้อง สวัสดีค่ะ สวัสดีค่ะ มื้อนี้พามาช้อปปิ้งเด้อค่ะ มื้อนี้ทีมงานพามาช็อปไก่เทิงค่ะ มื้อนี้สิมาร้านเอเชียนมาร์เก็ตกัน เดี๋ยวมาเบิ่งกันเนาะค่ะเนาะ ว่าจุลี่สิได้อิหยังแหน่มื้อนี้ ตามมาเลยค่ะ พู้นน่ะ แต่งโตมาช้อปปิ้งอ่ะพี่น้อง คักขนาด เฮ้ย ไปๆๆ เดี๋ยวเข้าในร้านกันค่ะ ไป เดี๋ยวมาเบิ่ง มาซื้อกับข้าวกับน้ำเด้อค่ะพี่น้อง เดี๋ยวเข้าไปเบิ่งกันข้างในเนาะค่ะเนาะ น้ำปลา น้ำปลา ข้าวเหนียว ขนม นี่รู้สึกเป็นขนมญี่ปุ่นนะคะ ได้ของครบแล้วค่ะพี่น้อง รอจ่ายตังค์อยู่ นี่ เดี๋ยวไปเบิ่งกันว่าหมดเท่าใดมื้อนี้เนาะพี่น้องเนาะ เบิ่งอันนี้รถ อันนี้รถทีมงานค่ะพี่น้อง ล้นรถค่ะ ล้นรถ อยู่จักคนวะติ อยู่จักคน เออ อยู่จักคน นี่ ล้นรถเลยค่ะพี่น้อง ของทีมงานน่ะ ของจุลี่ ของจุลี่มีเคิ่งรถ เพราะทั่วก้นรถนี่แหละพี่น้อง งึดหลาย ไป เดี๋ยวรอจ่ายเนาะพี่น้องเนาะ อ้าว มาครบแล้วค่ะพี่น้อง พุ้น เต็มกล่องอาญาอยู่ ข้างล่างนี่ก็มี นี่ นี่ ครบ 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 ของจุลี่หมดไป 150 150 เป็นเงินไทยเท่าไหร่ฮะ 3,000 4,000 ประมาณ 4,000 5,000 นี่ล่ะ 4-5 พัน ของทีมงานเท่าใดเกาะ 340 340 เกือบหมื่น หมื่นอยู่ดอก หมื่นกว่าบาท หมื่นกว่าบาท ไหวปะ อ้าย หมื่นกว่าเหรียญ อ่ะ โอ้ย หมื่นกว่าบาท บ่แม่นหมื่นกว่าเหรียญ ได้แค่นี้อะ หมื่นหนึ่งอะ นี่ข้าวเหนียวถุงหนึ่งกับแนวกินอีกสองกล่องค่ะ หมื่นหนึ่ง เนาะพี่น้องเนาะ แล้วบัดเนี่ย ส่ำนี่ล่ะค่ะ มาส่ำนี่ล่ะ เบิดเป็นหมื่นรวมกันสองคนน่ะ เนาะพี่น้องเนาะ หมื่นกว่า ซั่นกะคลิปนี้กะสิเอาไว้เท่านี้ล่ะเนาะค่ะเนาะ เดี๋ยวไว้พ้อกันใหม่คลิปหน้า ขอบคุณทุกเม้นทุกไลค์ทุกซับสไครบ์เด้อค่ะพี่น้อง พ้อกันใหม่คลิปหน้า สวัสดีค่ะ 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 บ๊ายบาย ไปแล้วค่ะ